기침 나고 열 나면 감기인가 싶지 이거 결핵인가 처음부터 생각이 되지 않거든요. 좀 구분하기가 처음에는 쉽지 않겠습니다. 솔직히 말씀드리면 이제 감기와 같은 다른 폐병, 호흡기 병과 결핵은 사실 증상으로 구분이 거의 안 된다고 보시면 되겠습니다. 거의 비슷하네요. 우리가 일반적으로 결핵일 때는 뭐 객혈도 있을 수 있지만 살이 빠지고 밤에 식은땀이 나고 미열이 나고 뭐 이런 증상이 좀 대표적이다라고 이야기를 하시는데 실제로 그런 증상은 다른 감기에서 다 나타날 수 있기 때문에 구분은 잘 안 됩니다. 대신 우리가 증상의 기간을 가지고 주로 말씀을 드리는데요. 단순 감기 정도면 약 드시고 하면 1, 2주 만에 좋아지는 경우가 대부분 물론 조금 오래 갈 수는 있겠지만 보통 결핵 같은 경우는 결핵약을 먹지 않으면 낫는 병이 아니기 때문에 증상이 상당히 장기적입니다. 그래서 우리가 한 2주에서 3주 이상 기침이 될 때는 꼭 한번 엑스레이를 찍어 보시라고 말씀을 드리고 있습니다.